심볼론이 무엇인지, 제가 하는 심볼론은 어떤 소재로 심볼론을 하는지, 왜 하필 심볼론이라고 하면 그 기억의 게임이라고 아마 타로 캠퍼스에도 나왔을 거예요. 사실 심볼론은요, 정성학자랑 심리학자 그리고 동화 작가가 심리치료를 하는 센터를 운영하다가 심볼론은 내담자와 소통을 위해 어떤 상징을 뜻하잖아요. 어떤 상징. 심볼론 카드 안에는요, 정성학과 심리학을 들어있어요. 12개의 메이저 카드가 있고요. 그 12개의 메이저 카드 기본으로 그 12개의 메이저 카드를 쓰고 그것들끼리 만나서 만들어지는 마이너 카드라고 합니다. 이렇게 만나서 마이너 카드들이 만들어진다는 거예요. 친구라는 것을 12속으로 해서 시기학이라고 합니다. 내면 깊숙한 이야기를 뜯어내는 이야기가 카드 안에 들어있기 때문입니다. 심볼론 공부하신 분들 제가 계속 강조하는 거 있어요. 나부터 라는 거. 문제 해결을 잘 하려면, 문제점을 알았으면 우리가 그 문제 해결을 잘 해야 되잖아요. 성숙하게 잘해야 되잖아요. 그 카드를 통해서 내담자의 상처를 들여다볼 줄을 알아야 되고요. 쌍둥이 자리 있어요. 쌍둥이 자리. 네. 관심이 되게 많습니다. 네, 지적 호기심이 되게 많고요. 제가 준비한 거 가지고요. 많이 도착하고 싶다는 마무리를 살짝 합니다. 네, 들어주셔서 감사합니다. 대한민국에서 심볼론을 제일 잘 가르치는 분은 희한 선생님이셨고, 데카메론 들어볼까요? 데카메론. 일단은 제 시간에는요, 선생님들 좀 흥분에 두 가지로 더 물고 가보려고 합니다. 그러니까요, 네, 저희가 한번 가보려고 하는데, 데카메론 알고 계신 건 알아서 통합인 거. 위아래 성분과 행복을 보여요. 우리가 외워야 하는 카드입니다. 너무나 이 수학적인 걸로만 생각하고 오시고 그리고 공부를 하시면 실망하실 수 있어요. 늘 조심해야 된다는 그렇죠. 남편이라도 보면 큰일 나고 아내라도 보면 큰일 나고 특히나 자식들은 큰일 날 거라고 막 이러니까 무슨 일이 나는지 혼자 말이에요. 그래서 무슨 말씀드린 것 같아요. 카드를 봤죠. 데카메론은 욕구일까요? 욕망일까요? 데카메론은 1단계, 2단계, 3단계, 4단계, 5단계가 있어요. 짝사랑하면요, 남자는 이렇게 어떻게 표현하지? 이런 이 고민 맞나요? 선생님? 여자는 사귀고 믿음이 생겼을 때 정성을 쏟아요. 약간 그런가요? 네. 달라진 거 있나요? 네. 확실히 달라졌죠? 깔끔해졌죠? 여자 비용 50만 원 들였어요. 달라진 거 있나요? 근데 어린이집용 걱정 없어. 어쩔 수 있겠어. 이게 남녀 차이랍니다. 공감되시나요? 네. 선생님은 꼼꼼하게 살펴보고 고르시잖아요. 다 틀립니다. 그쵸? 네. 이 남자의 심리를 우리가 데카메론을 통해서 좀 알아봐야겠어. 이주알, 무주알 여자들이 다 시시콜콜 다 적어놓고 이 남자들 뭐 어쩌라는 거야. 남녀 차이가 이렇습니다. 공감되시나요? 네. 이러한 남녀 심리가 있습니다. 이걸 우리가 알고 간다면 우리가 상담할 때 상담할 필요 나쁘지는 않을 거예요. 네. 남자의 어떤 근육질적인 거, 정력적인 거 이런 걸 표현할 때 대단한 몸을 표현할 때 허벅지를 표현하고 있습니다. 어떤 근육이 있다 이러면은 이 남자 좀 세구나 이렇게 받아들이셔도 돼요. 카드에서 수혈이 있다. 그렇다면 여자 경험이 좀 있다. 경험이 좀 있다. 카드 그림에서 잘 보시라고. 두번 속을 잘 보세요. 데카메론은요 건강한 상담 성애 내담자들이 선생님 그런 카드 어디서 봤는데 없어요? 데카메론에서 남녀 심리 명확합니다. 솔직하게 이미지 해석이거든요. 그래서 그 안에 보다 보면은 색채가 좀 들어가 있어요. 색채의 어떤 의미도 찾아낼 수 있고요. 그 어떤 남녀의 상황이나 행위 속에서 내가 어떤 심리 상태일까도 볼 수가 있는 거예요. 데카메론이 이런 거다. 편견을 없애고자 제가 나온 거기 때문에 조금
제가 틀을 살짝 그 생각 조금 전환이 됐나요? 네. 안 풀리시는 거 있으면 제가 데카메론으로 상담해드리겠습니다. 네. 저도 오세요. 네. 지금까지였고요. 네, 너무너무 고생 많으셨고요. 저는 여기서 데카메론 정리를 하고 오래 기다리신 만큼 제가 그냥 바로 모시겠습니다. 네, 신동민 교수님 모시겠습니다. 네, 만나서 반갑습니다. 서로 말씀하신 분입니다. 윤이 하나만 갖고 세요. 윤기다. 그래서 여러분들이 데카메론을 할 때도 그렇고 심벌론을 할 때도 그렇고요. 공부하시는 거 좋아요. 근데 어떤 공부를 내가 공부를 해야 될지 안 해야 될지 아시면요. 그 카드의 역사성을 보고 이 카드가 왜 나와요. 그런 부분에 대해서 실물론을 피하는 게 여러분한테 의미 있게 알려주고 그 데카메론에 왜 나왔는지에 대한 역사성과 의미 이런 것들을 누구보다 잘 알고 아무것도 없는 곳에서 무의 곳에서 최초의 분화 과정이 일어났다. 그래서 분화 과정이 일어났다. 그래서 생긴 게 뭐냐? 영양적 번호 태극이다. 태극이 영양을 만나서 최초 분화된 것을 우리가 이때까지 잘 들어갔던 사상이라고 합니다. 그 이야기 그래서 해안이 있고 해운이 있고 소양이 있고 소음이 있고 자 이거 들어본 적 있죠? 네. 핫하고 드라이한 게 있고 핫하고 웨트한 게 있고 그 다음에 콜드한테 드라이한 게 있고 콜드한테 웨트한 게 있고 이런 것들이 세상을 구성하는 기본 원소로 발전을 했다. 우리는 뭐냐면 태양, 태우, 소양, 소음이야. 왜? 우리는 물이잖아. 사상에서 발전한 것은 모든 방의 이 사상은요 동서남북 봄의 시작, 봄이 왕성해서 봄이 끝나면 여름이 시작되고 여름이 왕성해서 여름이 끝나고 이런 것도 이해할 수 있잖아요. 동양이든 서양이 역학이든 간에 뭔가 다른 이야기처럼 내뱉고 있지만 사실은 뭐야? 다만 지금 딱 하나만 차이가 있다면 동양은 저 4원 사상을 통합해서 아우르고 관리할 수 있는 첫 번째 원소인 추격시켜요. 동양사상은 오행사상이다. 왜 인물카드가 4번을 그만 64장이죠? 자, 이 부분에 대한 이야기가 이렇게 배웠는데 이렇게 해서 매추업 사상이라는 것이 구분됐는데 이제 여기서 8괴가 출현을 했단 말이에요. 8괴가. 그러니까 여기서 문화가 된 거죠. 64라는 숫자가 그냥 나온 숫자예요. 아니라. 그래서 8개의 괴를 만들고 8개의 괴가 다시 8개를 만나서 64가지가 나온 거 아니에요. 16가지 수가 다시 64가지. 이렇게 해도 64로 가는 거고 저렇게 해도 뭐야? 64로 가는 거야. 이걸 놓고 봤더니 이 형태가 서양의 원소적 결합의 형태가 유사해. 타로카드와 제가 항상 원하는 말입니다. 타로카드와 어떻게 하세요? 친해지세요. 아시겠죠? 타로카드가 소중하게 하세요. 됐나요? 예, 그럼 저희도 수업 여기서 마치고 일단은 식사하면서 많은 이야기 나누도록 하겠습니다. 아시겠죠? 써주세요. 하나, 둘. 예. 자, 밖에 손 한번 들어주세요. 빨리. 밖에 한번. 아, 네. 너무 많이 들어오셔서 굉장히 당황스러워요. 일단 이미 걸어올 시간도 있고 앞으로 가야 할 시간도 많이 남았을 거예요. 그렇잖아요. 이게 보면 좀 더 멋있고 많은 사람들에게 희망을 걸어봤습니다. 맞나요? 네. 오늘 바로 그날이 시작됩니다. 여러분 모두 하루 인생 교실을 환영합니다. 안녕. 제가요 연락 드릴게요. 네, 연락 드릴게요. 네, 감사합니다. 네, 감사합니다. 안녕히 계세요. 잠깐만. 여기 피곤하다고 하나, 둘, 이뻐라. 고생하셨습니다. 네, 안녕히 가세요.